Везде противника. Серьезных изменений нет. На кнон бат сампи мой, чи мой бандан турту кандал чен. Да чен псай на тхай аттати дапрам хай тола. Протине тападай Руси лок Владимир Путин. Бат манчек тапат на. Лок Си Чинпинг трабан китату скуал чи мэ дак нон пи поп лок мой ру. Лок Путин бан та та мэ дак нон чен мандал твыка самрак чет плим плим дай па ай тэлэ прытыка пача бан мой чамну ну ты. Кот ви дам лай стан пип, ви пи, нэн мэл тэ анакут. គុណសម្បត្តិនេះគឺសំខាន់ណាស់ហើយនោះជាអ្វីដែលគាត់សម្គាល់ពីភាពជាមេដឹកនាំពិភពលោកពិតមេដឹកនាំរុស្ស៊ីរូបនេះបានបន្ថែមថាលោកស៊ីតែងតែជាដៃគូដ៏ម៉ត់ចត់និងស្ងប់ស្ងាត់ប៉ុន្តែគួរឲ្យទុកចិត្តសម្រាប់ប្រទេសរុស្ស៊ីលោកពូទីនបានផ្ដល់បទសម្ភាសន៍ដ៏វែងមួយដល់ទូរទស្សន៍ CCTV នៅមុនដំណើរទស្សនកិច្ចរបស់គាត់មកកាន់ទីក្រុងបេកាំងដែលក្រុងនឹងចូលរួមក្នុងវេទិកាខ្សែក្រវ៉ាត់និងផ្លូវដែលមានគោលបំណងជំរុញការអភិវឌ្ឍហេដ្ឋារចនាសម្ព័ន្ធនិងការវិនិយោគនៅអាស៊ីកណ្ដាលត្រូវបានបង្កើតឡើងដោយលោកស៊ីជីនពីងក្នុងឆ្នាំ2013ចាប់តាំងពីពេលនោះមកប្រទេសនិងអង្គការជាង150បានចូលរួមក្នុងគម្រោងដែលដឹកនាំដោយប្រទេសចិនមួយនេះ